ครับ สิพามาเบิ่งน้าสายกลปู นี่กลปูไปอ่อมโชว์มื้อเว็น อ่อมปลาไหลแล้ว มันว่ามีปลาไหล เสิร์ฟน้ำให้ฝนกินก่อน เราสิอ่อมกันละ โอ้โห หลายจังวะ ครับ ตอนนี้เป็นปลาไหลเว้ย เป็นซื้อ ว่าเป็นมันกิน เฮ็ดได้แล้วติตัวปูอะ เนี่ย เฮ็ดได้ไว้แต่คือบ่มาโชว์แน่ โอ้ ให้มันสับบ่หรือคือดังจ้วง นี่ นี่คือเลิกแค่ตัวผู้ติ ตัวผู้ด้วยเนี่ย ตกลงแล้ว อันนี้พ่อตัวแล้วนะ เนี่ย โอ้โห บักใหญ่ตัวน้อยๆนี่ ไปไหม นั่น เป็นตัวเลย อยู่ในหูนะพี่น้อง นั่นน่ะ นั่นน่ะ มันบ่แจ้งว่ามันบ่เห็น มืดเนาะ ไฟบ่เพียงพอว่ะ มันติ๋งมันก็ลง โอ้โห แปดดินไทยหรือว่าแกล้ง ไปอยู่ น้องตัวปู เรียกมาถึงนะ ปู ปูไต ปูเด้นี่ บ่แม่นขี้ตมนี่นี่ แรงเลย มันก็รูปู มันก็รูปู นี่หอยใหญ่อยู่ คือตัวใหญ่อยู่ ใหญ่บ่ เก่ามันอยู่ของเขาอะ เนาะ มันคือแบบน้องง่าย ต้นนะ ต้น ต้น เออ มันคือรักกันรักเว้นนะ กินนี่ยังมันคือบ่แซ่บลาบเป็ด อยากย่างนั่นน่ะ ไม่ได้เลยครับ ฮะ อะไรกินพวกกันไง อะไรมากินกันเนี่ย ฮะ น้องมีแต่หูปู ต้น กินอะไรกันบ่ บ่ อ๋อ คนไหนไทยดี เนี่ยดินมันแห้งดีอยู่เด้เนาะ ให้ว่าหันเป็นขี้ตมว่ะ ยังบ่นะไทย ก็ตกโพงอยู่หั่น โอ้ ตัวใหญ่ว่าซั่นน่ะ เลยเบิ่งเพื่อ ตัวใหญ่ว่าซั่นน่ะ กล้ามโค้งอ่ะพี่น้องเอ้ยบัดนี้ ว่า ตัวปูอยู่พุ่นน่ะ ใหญ่ว่าติ ว่า ปูกล้ามโค้งอ่ะ ว่า โต เนี่ย ตัวผู้พุ่นนี่ มันกล้ามโค้งเด้อพี่น้องเอ้ยพุ่น ตัวบักเอกเลย เปียกเนาะ ฮะ แม่นบ่ ตัวน้อยแต่ตัวหูใหญ่ไหม นี่ได้ตัวละติ นี่น้องย่างหาหูปู มีแต่หูน้อยๆ หูตัวใหญ่มันไปใส่เบิดปูนี่ นี่มันหาง่ายๆ เด้พี่น้อง เบิ่งดูพุ่น หายากเด้อ ใส่ ใส่ เดี๋ยวฮูหนึ่งนี่มากลนเนี่ย ฮูใหญ่เลยเนี่ย หาแม่ นี่พี่น้อง พ้อแล้วฮูหนึ่ง ฮูปูใหญ่ นี่ล่ะ หนึ่งฮูเบิดติ มันเลิกเบิดติ เออ ฮูนี่คือเลิกแท้ บ่โตบักใหญ่พุ่นเลยนี่แหม ฮูนี่แหม เห็นหอดดี น่ะ ใช่ตัวมันนะ น่ะ ตัวมันน่ะ โอ้ ตัวใหญ่อยู่พุ่นน่ะ ตัวใหญ่ ตัวใหญ่ ตัวผู้ อ่ะ มาแล้วมาแล้ว ตัวใหญ่พุ่น มารอถ่าสีเข่าครับ เลยหาปูก่อน เบิ่งไฮ่นาพุ่น เอาไว้ตัวใหญ่ มันมีก้ามโค้งตัวนี้ตัวละ 3 บาท ไอ้พวกมีก้าม นี่ มีก้าม นี่มันมีก้ามอยู่สองตัว นี่พี่น้อง โตซ้ำนี่กำลังอ่อมพอดีนี่ นี่ตัวนี้ นี่ มักป่นไว้เถอะ ร้านนี้ก็ป่น นี่ตัวผู้ ป่นแซ่บบ่ เบิ่งท้องมันนี่ คันมีขีดจังซี่ตัวผู้แล้วนี่ครับ นี่เขาเอิ้นปูผู้ แล้วสิหาตัวแม่มาให้เบิ่ง ตัวแม่ท้องมันบ่มี ตัวผู้ ของพวกนี้จะปูผู้เลย ตัวแม่มันไปใส่ พวกนี้ปูแม่ โอ้ บักนี่หนีบเขาจนว่าแปรแม่ พยนต์เบิ่งด้วย ป๊าด หนีบตัวน้อยแม่เบิ่งด้วย มันพี่น้องเบิ่งมันมึนหลาย มันหนีบเขาจนว่ากระดองยุบ เบิ่งด้วย มันว่าเป็นคนคือใดเบิ่งมัน มันหนีบกันจนว่ากระดองเขายุบเบิดมันแม่ ว่า โอ้ย แม่ยาวไง โอ้ย กูปวดมือ มันจับใส่กันด้วยป่ะนะ เพราะว่าเบิ่งดูมันจะว่ากระดองแตก สิหาตัวแม่เบิ่งเถอะเด้ ตัวมันมีแต่ตัวผู้ ตัวแม่มันไปใส่ นี่พี่น้อง ตัวแม่มันเป็นที่ท้องมันนี่ ตัวน้อยๆมันเป็นตัวแม่ นี่คันตัวผู้ท้องมันสิเป็นจังซี่นี่ ท้องมันบ่เรียบ นี่ตัวนี้อยู่กล้ามมันไปจี มันไปหนีบเขาจนว่ากระดองแตกเบิดวันนี้ ว่ะ เบิ่งดูมันไห้ นี่กล้ามน้อยกล้ามใหญ่มันอ้าแล้ว เขาโกนปูเสียนได้พี่น้อง มันก็โกนบ่พอครึ่งชั่วโมงแล้วเนี่ย ได้อ่อมนี่นี่ ซำนี่อ่อมสองคนกินพอดีแล้วแลงนี่นะ ใส่ผักชีหลายๆนี่ โอ้ย บ่ได้ซื้อแนวกิน อ่อมมันบ่เห็นตังค์ มันต้องเอาไปคน เอ้ย ตัวนี้เห็นเป็นไดมันหนีบเขาแต่พุดแต่พื้นว่ะ หนีบเขาขาขาดเบิดเร็วเนี่ยพุ่นน่ะ มันไห้แท้ปูตัวนี้แหม ขี้กำหน้าเว้ย นั่นน่ะ ตัวผู้ตัวนี้แหม เบิ่งโน่นหนีบเขาเบิดอีกแล้วว่ะ หนีบขาเขาอีกแล้ว